Hello. Hello. อารมณ์ไม่เหมือนละวะมิงลาบามิงลาบาอารมณ์ไม่เหมือนละวะแต่จากาดีนี่ดีนี่แต่จากအပြားနေပြန်လာတော့မိတ်ကပ်လည်းဖြတ်ဖို့ရှိတယ်ဆိုတော့မျက်နှာလည်းနည်းနည်း skin care လည်းလုပ်ရင်းနေပေါ့နော် life လည်းနည်းနည်းလေးလွှင့်မလို့ပါအဲ့ဒါကြောင့်မလို့အာ life လွှင့်လိုက်တာပါလို့အမမင်္ဂလာပါတဲ့မင်္ဂလာပါရှင်ချစ်တဲ့မမတဲ့ကျေးဇူးအများကြီးတင်ပါတယ်ရှင်အန်နီအာလင်အနမဲ့တူတော့အပေါ်အာလင်နဲ့အလီအလင်းလားน่าจะเจออันนี้เนี่ยหึนามะตูตูเลยတော့นามะตูฮัลโหลมัมมี่တင်စားရဲ့ဇင်မီတူရေမဇင်မီတူကအတန်တိုးနေတယ်တဲ့အတန်တင်စားတာမိုက်တည်နေလေအသေးချလုပ်ထားတာမဟုတ်ဘူးဆိုအတန်တိုးနေရတဲ့ねပမာတော့မဟုတ်ပါဘူးတင်စားစကင်ကယ်လေးလုပ်မယ်စကားလေးလည်းနှစ်ပါပြောမယ်ပေါ့နော်ချစ်တဲ့အများကြီးရဲ့ကျေးဇူးအများကြီးတင်ပါတယ်ရှင်အခုရပ်ပိုင်းပေါ့နော်တစားကိုလာပြီးတော့ပြောဟိုတနေ့ကတယောက်ကရေးထားတာတွေးလိုက်လို့သူ့ဟိုတဲ့ဒီရပ်ပိုင်းနဲ့ဟိုဟိုဘာလဲသူ့ဟိုတဲ့တစားနေဝင်းကိုဒီရပ်ပိုင်းအနှွေးထိန်နဲ့တွေးထားတဲ့နှစ်ခါရှိပြီရဲ့နကရှိပြီအနှွေးထည်နဲ့တွေ့တာတဲ့တနာလေအနှွေးထည်နဲ့တွေ့ရဆိုတော့အရမ်းချမ်းသက်တယ်ဒီလားမွေးတာတော့တောင်ကြီးမှာပဲမွေးတယ်ပေါ့နော်အေးတဲ့နေရာမှာမွေးတယ်ဒါပေမဲ့အဲ့လိုချမ်းသက်တယ်အရမ်းချမ်းသက်တယ်နှွေးရဒီမှာလည်းညအိတ်တဲ့ချိန်ကျရင်လည်းစောင်းဆိုရင်အဲတစအမျိုးသားဆိုစောင်းခြုံတဲ့ခါကျရင်ပပလီပဲခြုံတယ်တစကျတော့စောင်းအဲ့လိုအထူးကြီးအဲ့လိုအထူးကြီးနဲ့ခြုံတာတစတစားရေးတဲ့အရင်ချစ်တဲ့နော်နာမည်လေးခေါ်ပေးပါရဲမိမိငိမ့်ချမ်းရေကျေးဇူးအများကြီးတင်ပါတယ်မိုက်ရေမဟုတ်ပေါ့ဆိုင်ရောက်ဖူးတယ်လဲစားလူကောင်းလားအဆင်ပြေလားနောက်ထပ်ဆိုင်အစ်တလေးဖွင့်တာရှိပါတယ် SNY လို့အာခေါ်ပါတယ်အဲ့ဒါလေးလည်းလာပြီးတော့မှအားပေးပါအောင်နော်အားလေးလာပြီးအားပေးပါအောင်နော်တစ္ဆာလက်မဘွားဆိုင်ကြီးအရင်စားလူကောင်းနဲ့ဟုတ်ကျေးဇူးအများကြီးတင်ပါတယ်ရှင်ချစ်ဆက်ကောင်းလိုက်တာမမတဲ့အခုတင်တာအရန်ချမ်းသက်တာလေအရန်ချမ်းသက်တဲ့ခါကျတော့အဲ့လိုအနှွေးထဲအနှွေးထဲစိတ်တာလဲပါတယ်ဘလောက်ပူပူအဲ့လိုမျိုးပြောအိုးပေါ့နော်ဒါသာကျတော့တခခုပေါ်သွားမှအရန်ကြောက်တယ်ကွာအဲ့လိုစက္ကတ်တူတူနည်းနည်းတူတာလေးဝတ်တယ်ဆိုလို့ရှင်လဲအဲ့လိုအနှွေးထဲလေးနဲ့ဆိုလို့ရှင်ဖုံးတို့ဖီးရလွယ်တယ်ပေါ့နော်နောက်ပြီးတော့မိန်ကလေးတွေဆိုရင်အဲရာသီလာတဲ့ခါကြီးဆိုလို့ရှင်လဲလေအပြင်သွားရင်ဒါသာနောက်ကြောမလုံကွာအဲ့လိုအပြင်နေမှာကြောက်တာရာဒီလာတဲ့ချိန်မဟုတ်ပဲနဲ့လေအပြင်မှာသွားရင်ထိုင်ကုန်တွေကစုံနေတဲ့ထိုင်ကုန်ပဲဖြစ်ဖြစ်သွားပြီးထိုင်လိုက်လို့ရှိရင်အဲ့ဒါကြီးကကိုခန္ဓာကိုယ်မှာအဲ့လိုကပ်ပြီးတော့လေကိုအဲ့ဒီတင်မှာပေါ့နော်စုံနေတာမျိုးဖြစ်မှာအရန်ကြောက်တာအဲ့ကြောက်တဲ့အနှွေးထဲဝတ်တယ်အနှွေးထဲကဒီအနောက်ကဟာကိုလည်းဖုံးလို့ရတယ်ပေါ့နော်ပြီးကြရင်အဲ့လိုဟိုရင်ဘတ်ကြီးဘာတွေဟိုက်တဲ့ဟာဆိုလည်းအနှွေးထဲနဲ့အဲ့ဒီလိုလေးလှုပ်လိုက်လို့ရတယ်ပေါ့နော်အဲ့ဒါနဲ့အများတန်းအမြဲတမ်းအနှွေးထည်ကတော့အမြဲတမ်းပါတယ်အဲ့လိုအနှွေးထည်ဆိုလို့ရှိရင်အများကြီးရဲ့လို့ထူတာတွေပါတာတွေအဲပြီးကြရဲ့အဲ့လိုအရှည်ကြီးတွေပေါ့နော်ပြီးတော့အဲ့လိုမျိုးပေါ့အနှွေးထည်တစားကြိုက်တယ်ပြီးတော့သုံးမွေးထိုးပြီးတော့မှဟိုချုပ်တဲ့အဟာတွေလည်းကြိုက်တယ်အဲ့လိုမျိုးတွေပေါ့ဆိုတော့အနှွေးထည်ကိုကြိုက်တာအဲ့ဒါတစားအဲ့လိုလေခရီးထွက်ပြီးဆိုလို့ရှိရင်တောင်ကြီးတွေပါတွေတွားတာတို့အရင်တော့ဆိုကလောတို့ပါတို့မှရိုက်တာတို့ဆိုရင်အရန်တဘောကြအဲ့လိုမျိုးအနှွေးထည်ကြီးထပ်ပြီးတော့အနှွေးထည်ကြီးနဲ့သွားတာပေါ့နော်အခုကဒီရန်ကုန်မှာလည်းအေးတယ်လीနော်အရန်ကုန်ရဲ့ရာသီဥတုကတခါလေကြလို့ရှိရင်နေအရန်ပူလာတဲ့ခါကြရင်တော့အရန်ပူတယ်ပေါ့နေအရန်မပူဘဲနဲ့မိုးလေးမနှက်ကြဆာဆွဆွလေးနဲ့ရွာလိုက်တယ်ဆိုရင်တင်သာတရက်လောအမချမ်းနေရမပြီးတော့ပေါ့ခြေဖြားလက်ဖြားခြေဖြားလက်ဖြားခဲတဲ့အချင်းရှိရဲ့ခြေပြလက်ပြအေးတဲ့အချင်းရှိရဲ့အဲ့လိုအေးလေးအေးပြီးခဲလို့ရှိရင်ခေါင်းလေးပါခဲလာအဲ့လိုပြီးရင်လက်တွေပါအဲ့လိုမျိုးအေးလာတာပေါ့နော်အဲ့ဒါကြောင့်မလို့အဲ့ဒါကြောင့်မလို့တစားလေအနှွေးထည့်အဝတ်ဖြစ်တာအဲ့ဒါတချို့ကအရန်ပဲများပြီးတော့အနှွေးထည့်ဝတ်တယ်လို့ထင်တာမဟုတ်ဘူးကိုကိုတိုင်ကိုကဟိုအရန်အေးတတာပြီးတော့အခုဆိုတစားဟိုအဲဟိုယုံထိုင်နေပေါ့နော်တစားအရင်က
ดี๋ยวเองเอามาไปลงท่าเลยถ้าเดี๋ยวเองที่ W Digital Marketing ยงเลยเข้าใจจุลยงเลยเข้าใจป่ะเนาะอ่อเดี๋ยวยงท่าเนี่ยขาใจเอกว่าอย่างอีเดตนะเยดีใช่มาเป็นเอกุนตะคุชิเดตีตนะตีเบมาเอกุนตะคุชิเดก็เลยมุสุเลยค่ะจ้ะรอโออีอย่างอีเดกว่าจุยบ้าเลยเอามาจุยบ้าเค้นหน้าเดสุรอลีไอ้ยาเอกุนเนี่ยสุยตัวเลยอีเดปอนอาจารย์นี่ลุชิเอลุสอตนะนุ้ยแท้ดีวุ้บผิดเดปอก็เลยจ้าว่าจุเลยค่ะจ้ะลุชิจ้ะเลยตะคุตะกะอีเอปอมาเอ็นที่ตัวมันเล่ผิดปูเลยเนาะอ่ะนุ้ยแท้เนี่ยตะกากาเนี่ยผิดเนี่ยอ่ะล่ะยังชัดตะลุบาชิโลเปญญาပြီးတော့มาวุฒาတော့เนเน่တော့ป่าเลยป่ะเนาะだめกูโกเรงว้าวยังใจตะตาอ่ะล่ะจองจุยปยาไม่คิดมาเนี่ยสูป้ามาอีโอเคมาจุยปยาอ่ะดิจุยปยาตะแกนပြောอัตจีละในคาจาลุษิจุยปยาดิอ่ะไม่คิดติมูจุยปยาคิดน่ะจอก้าวน่ะจอတော့จุยปยาคิดเองแต่ชินเลยอย่างเหลื่อยเลยเปียจุยปยาจ้อรออัจฉะยังจี้ได้จุยปยาสุยเนาะไอ้โหลคินว่าได้เฉยมาเลโคราปัญญาผิดรู้ရှင်เนาะจุยปยาดิอักกวยดาผิดตะเตปิจายจุยปยาดิจั่วตะลาดาမျိုးผิดตะเตปอเนาะตะซาสุยปีแกเรตะลาจุยปยาเอทะมิซาคันมาคินได้จุยปยาณียังปู่တော့จั่วตะลาดาเลยไอ้ลียองมาล่ะไอ้กะลาไล่ตาบะมาแลไอ้อ๋อตาตาล่ะอ๋ออะไม่ติ้งอ่ะดิอ่ะคณะวาวาวาพี่อ่ะโอ้อเปลี่ยนตัวพี่ไม่ติ้งอ่ะดิไอ้ลูกอ่ะไอ้ลูกสรแล้วจุยปยาก็ก้าวน่ะจ้ะรอตั้งชื่อลงโลยังก้าวเนี่ยพี่จ๋าเนี่ยญิปัดนี่รู้ရှင်แล้วလုံးလို့အဆင်ပြေတယ်ပေါ့နော်ကလေးတွေရှိရဆိုလို့ရှိရင်တော့ကလေးတွေထမင်းစားတဲ့ချိန်ဒီပိုင်းအောက်ပြုတ်ကြလို့ရှိရင်တခါလေလှုပ်ယုံမယ်ပြောလို့ဟိုတောင်းတန်းဆိုစင်းသွားတာဘာညာလဲမဖြစ်ဘူးပေါ့နော်ဒါပေမဲ့လူကြီးတွေအနေနဲ့ဆိုလို့ရှိရင်တော့တခြားဆိုဒါကခွာ33ဖြစ်ပြီပေါ့နော်33ဖြစ်ပြီပေါ့33ဖြစ်ပြီဆိုတဲ့အခါကျတော့ဒါအသက်ကြီးအသက်အလက်ပိုင်းဝင်လာပြီပေါ့လေအသက်လက်ပိုင်းဝင်လာပြီဆိုတော့ฉีบยาละผายยาปูบิแค่ตะละฉีซิละสิติยาปูบิ่อปูบิ่อผิดตะละอะร่ออภัยสารละเหมือนเนาะดาก็ไอ้นิวบ่ไอ้นิวไอ้นิวบ่ป่ะอนุแท้บ่ห่อป่ะอะร่อหัวบ่อะร่อเลยตะนะจุยบยาตึ้งใจดอปักกี้จ่อร่อเลยปักกี้บ่เนาะปักกี้จ่อร่อเลยก้าวเนซีเลจี้เยအဲ့တခုရှိတာကျတော့ဘာကြီးကလည်းကြာလာပြီဆိုလို့ရှိရင်လေကလေးရင်းနဲ့ဆိုရင်အဲ့လိုမျိုးချစ်ရာတွေဘာတွေဖြစ်တယ်ပေါ့နော်အခုနောက်ပိုင်းတော့တင်စားတုံးတာကတော့ဘာလဲဟိုကိုရီးယားပက်ကြီးထက်တစ်စင်ဟိုပုံမြင့်တဲ့ဟာပေါ့နော်အဲ့လိုမျိုးလေးကိုတော့တင်စားတော့အိမ်မှာခင်းထားတာတော့အဲ eco flow ဟာတော့ခင်းထားတာပေါ့ဒါကတော့တင်စားရဲ့အဲပွားနေတယ်ပေါ့နော်ပွားနေတော့ဒီဘက်ချီပေါ့အဲ့ဒါကတော့တင်စား eco flow ဟာခင်းထားတာဒါလေးကတန့်ရှည်လို့ရတယ်လည်းအဆင်ပြေတယ်အဲပြီးတော့ရေတွေဘာတွေဆိုလို့ရှိရင်လေရေတွေဘာတွေကြွားလာလို့မိုးရေတွေတခါတလေတကားဖွင့်လာမိလို့ရေဝင်လာတာမျိုးဆိုလို့ရှိရင်တော့အဆင်ပြေတယ်ပေါ့နော်မမခင်မွားရတယ်ဘယ်လိုကြူးဆိုင်လဲပြောပြပါတယ်မမခင်မွားဘယ်လိုကြူးဆိုင်လဲဆိုတော့မမကြူးဆိုင်ရပို့ပြတယ်မမခင်မွားကြူးဘယ်လိုဆိုင်လဲဆိုတော့အမကကြူး तू ကကလေးတွေပဲကြူးဆိုင်တာများတယ်အဲကိုကျော်တဲ့ဇာကျော်လူကြီးဖြစ်သွားပြီဆိုတဲ့အခါကျတော့ထမင်းစားပြပြလာပါညာပေါ့နော်ထမင်းစားဖို့ပါညာတော့သူအရန်တော့မေးတယ်ပေါ့အဲပြီးတော့ဘယ်လိုပြောရမလဲကိုကိုလေးကလည်းအသက်ကြီးပြီဆိုတော့တအားကြီးစိတ်ပေးကြတော့မလိုတော့ပါဘူး နေမကောင်းတဲ့ခါကျလို့ရှိရင်တော့ဆေးတွေပါတွေတော့အလိုတိုက်ပေးတယ်ပြီးရင်စီပွားရေးနဲ့ပတ်သက်ပြီးတော့အကြံဉာဏ်ကြီးပေးတယ်ပေါ့ကိုလည်းကိုတက်နိုင်တဲ့ဘက်ကနေသူ့ကိုအကြံဉာဏ်ပေးတာရှိတယ်ပြီးတော့ကိုခင်မွန်းကိုကိုတက်နိုင်တဲ့ဟာပေါ့နော်အဲ့ဒါနဲ့အကြံဉာဏ်ပေးတယ်အဲပြီးတော့သူနေသူဆိုအခုဆိုစီးပွားရေးလုပ်တဲ့လူတွေကလေအရန်အုံနောက်အရန်ခြောက်တယ်လေခါလေသူစဉ်းစားရအရန်များတယ်ဆိုတဲ့အခါကျတော့အဲ့လိုတစားယောက်ျားဆိုတနမဟိုအဖုတွေထတာပေါ့နော်သူစိတ်အရန်ဖြစ်စီပြီးဆိုမအဖုတွေထတယ်အဲ့လိုဆိုတော့အဲ့အဖူတွေထားတဲ့ဟာလေအလက်ချစ်ဖြစ်တဲ့လူမျိုးပေါ့နော်အရင်တော့ကတည်းကဆိုထင်တာဆိုရင်စီးပွားရေးလုပ်တဲ့လူတွေဆိုရင်အရန်စစ်စားရတာများလို့ဟိုသပင်းဖြူတယ်ပေါ့အ
สบินผิวเลยเขาใกล้เดเออเอลมิวไปเช่นน่ะแต่ถ้าอมิวตาจอตัวตมิวตัวซีบายเล่าอย่างเนี่ยยังเอาหน้าที่ชาวลาบียังซื้อใจอะไรมีลาบีสูตัวจอตัวกูร้องมาอลุยานาเลยมิวเปล่าแล้วมิวยาละยาละบ่เนาะแล้วเนี่ยแต่ถ้าดูว่าซีรีเล่นน่ะจีจีมาซีรีเล่นน่ะไม่เปล่าแต่ไม่เปล่าตัวยูเดียโอ้โหชีตเข้ากับยูเดียมาตัวเปล่าเลยดีไอ้มาเสียงว่าเปล่าถ้าซีพีซีเอลุยบ่เนาะติลูซีบายเล่าไงเล่าได้ลุยมาพี่ตามยาเลยแล้วตัวว่ายาซีพีซีลาบีสูงจีน่ามาอันยาให้ทั่วละตัวซีโอ้โหสวยบีเล่นไปยาตัวอันเชี่ยเปล่าตัวละมิวไม่ชิวเซฟพีซีเปลี่ยนทัดเดเซฟพีซีเปลี่ยนทัดเดบ่เนาะเราเดินหน้าจอเราเดินหน้ายาวจ้าวสุยญาไรญาไรเปลี่ยนตู้ไซเตมีเปลี่ยนลาบีสุยเดินหน้าจีจีน่ามาซีลิงบีเดบ่ซีลีโอ้โหป้าป้าลีลิงบีอะไรมิวซีลีเอ็มยานป้าป้าลีลิงบีเดชิดเอาตีมาเอาพี่เดเซฟพีซีมุมญาเองญาเองเอลูไปพี่เดบ่เนาะเราถ้าเราเดินหน้าเราตู้กิ้วเซฟพีพี่เดินหน้าเราสาดเอาเนี่ยพัตเตอร์บีเราเดินหน้ากะลีดีโอปุบิกิ้วเซฟพีพี่ทำญาเลยมิวตาเราเดินหน้าเราสาดเอาเนี่ยพัตเตอร์บีเราตัวกิ้วเซฟพีพี่เดียบีเราที่ซีบายตู้เชชเนี่ยหาบอเดินหน้าเลยคู่จุลิเล่าเดี๋ยวจุลิเล่างานนี้เล่าเดี๋ยวสุริยะขาจรอลีมีอุตมีลาเซนตงนี่วามาปฏิเล่าเดี๋ยวสุริยะขาจรอกูว่ารอโหสิบายเล่าพูดด้วยเย็นนี้เลยรอตูอะไรมีเวลาสับปูเล่าปีว่าเปล่าเดินหน้าจรอสิบายเล่าแค่ได้รู้มาเขาจรอตะคุกคุกส่วนเดินหน้าเจ้าเทมส่งพิจารณางานเล่าเล่นกาวมลามาเล่าเองกาวมลาสุดตัวเวนี่ได้เชิงนี้มีอะไรบ่เนาะแล้วตู้รออาจารย์ยันลีตาวเนี่ยบ่อารมณ์อะไรตาเดินหน้าอภิมาอภิยานี่เปลี่ยนละเลยสอเลยตาเมคอัพเปลี่ยนไหมตาเดินหน้าเมคอัพเปลี่ยนเนี่ยเนปาเปลี่ยนไหมเนาะเมคอัพเปลี่ยนตาเจ้าเดินหน้าเลยยังน้องสอเลยลมยันหน้าเต็มสับยานเนี่ยวนักข่าวต้องหาเราเต็มเลยตาเนี่ยเปลี่ยนมีรูเทนเนี่ยปะเนาะแต่แม้แต่แกไม่หูดีละยันหน้าเมคอัพเลยหน้ากะคุณภาพเก่าเนี่ยเมคอัพเลยบุยจีเดลมิวกูยังยันหน้าเมคอัพเปลี่ยนข่าวจะรู้เชลเลยเมคอัพเดียวเปลี่ยนเนี่ยพี่บัวเลยอะไรยังยีจีเดแต่น้าเราจะเราSK2ปอนด์SK2ว่าหาตรงเนี่ยแต่ไอ้SK2อ่ะสินเนี่ยมีอะไรปอนด์กูตัวสินเนี่ยมีอะไรรู้เชลเนี่ยสูรุเชลเลยบาตงลุยอะไรส่วนยังว่าบาตงลุยอะไรส่วนยัง SK2 อ่ะสินเนี่ยมีอะไรส่วนยังว่าเลยคลิปไอ้ศูนย์สูรุหาตงลุยอะไรอะไรพี่สิยังเปลี่ยนรู้แต่น้าไม่เช่าไปหรอSK2 ก็จะปิดสิ่งไม่เปียบุตีบอยเลยเปียเดียวไม่ใช่ป่ะเวียเลย SK2 อ่ะอะหุตาสุดท้ายตาไม่เก็บเงินนะว่าคลีนเซนเราไม่บ้านะชั่วโมงนี้เดี๋ยวจะเป็นอีกอย่างจะในโลบาลีบาลีเลียมาเลยพี่วิบานอ๋อเนี่ยจะเป็นอีกอย่างจะลุชิบาลีมาเลยส่วนยี่จะเป็นอย่างจะทำกุหลาบจุดเด็ดแต่แม่คุณเอาไปจะได้เลยเนี่ยค่ะขนาดนี้พี่แม่มโนว่าโมโรกันไวล่ะอันนั้นเลยเนี่ยตัวอันนั้นเลยอะยังเก่าเนี่ยอะไรฮาลีอะไรอันนั้นเลยเนี่ยปีจ่ายไอ้เจแปนฮาลีที่คุชิอันนั้นเลยเนี่ยอันนั้นเขาจะรอสเปนชุดตาลามิวรอมฮอลตัวสเปนนี่เปล่าละเราบอกพี่แม่พี่สเปนนี่เปล่าละเราบอกนะสิเย่อะยังจะเตะเลยมาสการีมาจี้ยาจับยังจะด่าเลยที่สุดใหญ่จะมาเลยแต่ว่าคู่ที่ฟีฟายล่าสโลชีฟีฟายล่าในยันนี้สิแต่ว่าไอ้น้องพี่เบียร์ชอบในต่างชีบีชอบในต่างชีบีสุดเลยขาจอรอแต่ช่วงลูรีสุดเลยแต่ว่าติดต่อไม่ติดต่อไม่ติดต่ออะคู่เข็นลุงเนรีบอะคู่เข็นน้องไปแต่กะลีรีสุดเลยน้องแต่ว่าเราไม่ติดต่อแต่คาลิจ่ายตัวนั้นแม่มาเนี่ยแต่ชาไม่นับยี่นั้นแม่มาพี่ว่าจะถามอ้าวเจ้าลาดีเจ้าลาสมห้องบูล่ะแต่คาลิตัวนั้นมีอะไรว่าเลยอาม่าไม่นับยี่ละไอ้ห้องเต๋อลูกอะไรพี่ว่าอาม่าโฮไม่นับยี่ละให้มาห้องอ่ะไม่นับยี่ห้องแต่ตอนแม่จะจานเวเวลูกมันเล่าตาเช่าในเล่าจ่ายไปสุดแล้วขาจอกูอยากอนุปัญญาเล่าชามุรีเลยไม่ชีเราสุดหรอกเป็นมาเวลุยาวาเลยเชื่อมาเลยกลิ้มวิบิโอจุลิตาอมาอีเลยเขาเตะกลิ้มวิบิโอเฉยเลยอายุสิบเลยมาเก่าหนอแต่น่าจะไอ้เลสสิบบาทสูงยังแต่อาติดตาเลยไอ้เดนอุริบาลีเดนอุริบาลีกันนะข้าใจไอ้เดนอุริอาคู่เวฮาร์เดนอุริอาลีลูเบลาเราไม่ติดยังมาอย่าเสมาบิวเบ
ตันเลียซาชิโปกาวในลูรีเนี่ยที่สุดแล้วทำไมเช่นยังน้อยรออาจารย์เนี่ยก็จะพี่ต่ออยู่เพียวแค่ผู้บาดเงงเงลีรู้มารอเงงเงลีรู้มารออาจารย์ยองซียองซีเนี่ยสูบพี่ว่าเพียวแค่ผู้ลูยังน้อยไม่ได้มีเลือดเช่นน้อยกูกูแต่กูน้ำทองเยอะซาเช่นน้อยสุดคุณรอที่อาจารย์เลี้ยวไปชุดเดลูมยาเลยสวัสดีสุดยายตัวบาดเช่นชุดโตลีเดียที่สุดยายตัวบาดที่จะไปงาตัวนั้นก็วิกลีนันเนี่ยพี่ชอบไหมวิกชอบไหมสุดาตัวนั้นอาสาต่อตีเลยอาสาต่อเลยนันเนี่ยชอบไรปีนี้อาสาสุดนั้นมาสาวพี่จ้ารอชูรีเลยนันเนี่ยชอบไหมเช้าหนี้ยังสูงเนี่ยสวะปาลีเนี่ยแม่เลี้ยงเลยยิงยาสัตว์ชิดตัวจุดสุดยายตัวมาเลยไม่ก็การเลยตีชาลีพี่พี่อะมาเขาลุชยังหัวพี่จะนับจะสีเราไม่นะแต่ก็ต้องได้จะวิสุรพยังกังพูว่าเปียสีวายพยังกังพูว่ายังเฉ่งปีใหญ่ไอ้ตัวจำลุ่มยังเปียสีเขียวเนาะมันยังไม่เปียสีเขียวกูแต่ในเดี๋ยวกูแต่ในเดี๋ยวก็กังลีไอ้พิวสุดาเก่าในกูไม่หนาวกูชิดเตะเลยจีซึ่งไงจะไหนเนี่ยหนาลีคู่นอกไปส่วนเนี่ยหนาตัวปัวตัวจำมาตรงเนาะเนี่ยหนาตัวปัวลีดียังงงไอ้นี่ก็โอ้เนี่ยน่าตัวปลาแล้วเนี่ยแต่เสือมาพี่บอกเนาะเออเนี่ยน่าตัวปลาซูซี่ซูซี่เนี่ยเราได้ยัดตรงเนี่ยที่เนี่ยน่าตัวปลาแต่ถ้าตัวยาเรามาตะขาเลยลีเออรู้สึกว่ากูเนี่ยน่าตายโดนมากางว่าฉันนี่ยันทอดเลยอาจจะคุณเอาไปสุดเลยมิวฟิชเชอร์ตาวาลีเวจะน่าตัวหน่อยเลยที่ฟิชเชอร์ตาวาสูรุ่งเช้าสุดคุณนี่เนี่ยแหละตัวหนุ่ยอะไรลีกูนี่เนี่ยเลยต้องรู้ยาเลยพี่ว่ากูไม่เก็บเพียงแต่หนีหนามาเลยต้องรู้ยาเลยสุดเลยขาจรอแต่กูจะกายจะช้าหายเลยเวรจำเราแต่กูเวรพี่เออกูรู้สิบีวายก่อนเลยไอ้ยามอยู่ตาพี่เรามินนับว่ากามินเนี่ยนับว่าปาโตเคเลยปกาสักยาสาอาพี่เคราบาร์จะสุดยายทุกมาเลยเนี่ยชุดโตลีเลยอีแต่คาลิจ์เลยกว่าที่นู่นเป็นยาล้อเก่าหรือยาเปลี่ยนยามาก้าหรือยาเฮชนะที่ว่าวาระน่าอภัยสมว่าเงี้ยลีติดแต่แต่เชงยาซาบอเนาะคู่เชงจีวาระน่าอภัยสมว่าบาลเลยส่วนมันจะมีเล่าตาบอมันจะมียาพิชนะเงี้ยลีรู้ว่างานเล่าตัวว่าแต่เงี้ยจีเนี่ยจีลายบาลเล่ามาเลยบาลยาโซโลเชนมันจะมีเล่ามามันจะมีเล่ามาลูกไอ้ตัวเรากูกูกูไอ้ลูกเล่าเล่ายาไล่แม่ลูกเลยมาเทงแก่ทำเป็นแม่ไอ้ลูกแบบประสบการณ์นั้นไม่พัฒนาบ่เนาะอาจจะมาเก้าในหาสุขุนเอาไปเต็มแบบเยอะเยอะไอ้ลูกเงี้ยนะว่าอะไรกูมันจะมีเล่ามามันจะมีเล่ามาลูกเล่าให้แม่เลยมาเทงทำไมไอ้ลูกเมียเลยเปลี่ยวแก่ไอ้กูแต่แก่เลยเล่าคุยยาแก่เลยสุดเลยขาจรอเลยไอ้ลูกสุดว่าพยายามหาเรื่องมาเลยเชียร์เลยโอ้สกัดคู่กับอเมริกาลูกสกัดคู่กับพี่วิวานเนี่ยพี่วิวานมาหอบบุบบ่เนาะเออเริ่มอยู่สุดเลยค่ะจังเลยสกัดมาหอบได้หายสิมาพี่วิวานก้าวเนี่ยแล้วโอ้ก้าวหน้าลีเป็พี่ลาวลูกก้าวในสกัดเป็นพี่วิวานก้าวเนี่ยบ่เนาะแล้วคุณเอาไปสุดยังมาก้าวในหายสุดตีปีออกมาตุยดอกมาก้าวในหายสุดตีปีมาพัดดอกยังน้อยแล้วกว่าเรามันนี่แต่บุมันนี่แต่ดอกมาก้าวในหายสุดเลยเชียร์ให้เขาพี่วิวานทางเราตัวปลาลูกตัวลูกชนะเลยเอลิมอย่าพับไปใส่แกยังแกคุณเอาไปน้องเต้ไปเอาลูกใส่แกได้ไปมาเทรอกูมาเล่าพี่เลยกูว่ามันเต้ไปมันมาจีดอกูก้าวในฮาลีไปวีวีพัดได้ปะกูตนาตาตาเล่ามาลูกตาเราตาที่ตาตนาจีแอนจีมัวเวทายหาปะเนาะตนาตรงเนี้ยสติเทมาสุดตนาสติแต่ตรงเนี้ยเวทายเนี้ยอีกเวทายแบบไอ้เดี๋ยวมาแต่มาสุดสติสติอันยายเบลเวทายแต่ก็จะจะอารมณ์อยู่สกินแก่หรือสติเช่าเวียแต่พอจ่าแต่แม่อารมณ์ที่มาอัตองยาตรงสกาโรจีเก่าเนี่ยจีเก่าเนี่ยบ่ดินคู่เวตองนามยายแต่เราจะน่าจีแอมจีโมวานิเวทาราบ่เนาะเวทาราแต่ตัวเราจ่าไม่ดีดินี่อะไม่จีเก่าอะตาตาตองเนี่ยขาจารุชินตองมีตัวยีมีหน้าเปลี่ยนตียาเลยอารมณ์สุดอ่ะเมื่อน่ะเตียแม่ตุ๊ดูเมื่อน่ะลีเลยโอ้ตัวเนี่ยเลยตัวเองว่ามาตัวนั้นนั่นเสียชาวยานิจัยจอญญาลีเยอะที่คุ้มชีจอญญาลีก็ที่คุ้มชีสุดเลยค่ะจอเมื่อน่ะเมื่อน่ะเปียเปียอีพี่เนี่ยมาสู้ลูกเมื่อน่ะเปียเปียอีพี่เนี่ยมาสู้ลูกตัวนั้นต
ติกาลีเราไม่รู้เรายังเนี่ยปริจจตินเลยสกับพี่อ้อมไม่พอเนาะครูรับพี่อ้อมไม่สุดปริจจตเลยโอ้ปริจจสวัสดิ์กูชุดเดลุยเนี่ยกูรู้ว่าตั้งยังจีนบ้างแซมยูพี่อ้อมชนะปะเนาะโอเคอะไรป้าตัวเราตาเลยสุดตินาจิมาจิตินาเปลี่ยนทรงเนี่ยลูกตาแต่แกนั้นสู้ซาลูกเชนส่วนนับเป็นเราไปเราอีกเก่าเลยนับเป็นเนี่ยบอกตัวน่าต้องเนี่ยลูกตาต้องเนี่ยลูกไหมต้องเนี่ยลูกไหมชุดตาโน่เราจะทำมาข้าวเอามีมาสิเราจะซื้อมีอะไรติดมาเลยสิอัตเต้สิชาวลูกกันนี่อัตเต้นั่งสังอาลูกที่ยาเอเย่พิชเชน่าจอรอเอามีเนี่ยโอ้อนุปัญญาลงเรื่องไงอนุว่าเอามีเนี่ยมันมีเดียวพิจารณาปนอ่ะแต่สักเช้าแล้วกันนี่ไอ้บอกสักกูบอกเลยกว่าแต่สักกูมาสาบีเราเขียนแล้วแต่สักกูนี่กันนี่นักสักคนนี่เราชี้หาอย่างพิจารณาเอามีเนี่ยสิบใบเอามีเนี่ยมันมีเดียวพิจารณาแต่นักสักคนงานนี่แต่ต้องใจเราที่มาแต่ถ้าอย่างพิจารณาค่ะจรวดพอพิจารณาส่วนพี่อาจจะเก่าเนี่ยมีตาสูบว่าลีบ่เนาะอะไรมีลีอย่างพี่เช่นเนี่ยแต่ต้องใจเราการนี้คู่เฉยมั้งแต่ต้องสัตว์ต้องเราที่อยากไปพี่เช่นเลยสูบกูมีตาสูเนี่ยกูไปพี่ชิชุนลีเนี่ยเอาเมียเนี่ยลงงานเช่นมิงกี้เดียวพี่เช่นเนี่ยบ่เนาะบ่เลยสูบคุณเอาไปมาตีลาลาก้าไอ้น้องเช่นมาเดียวพี่ยาลามันเลยอู้ไอ้น้องเชื่อมาเดียวพี่ยารามันเลยได้แทนมามากว่าสิบวันลงเงินมาเลยกว่าลดแต่เตะโซลูชันท่าปูพี่ออกมาปูพี่ออกเก่าในปอนอ่ะแล้วคุณเอาไปส่วนรู้ว่าแต่ก็ตอนนี้จีลาราเนี่ยมีกูเย่คันซาชัดที่กูเย่ฟิลินี่อะไรตอนนี้ก็รู้กว่าว่าในปอนอ่ะคุณส่วนกะลีเดียวเลยก็ยูไซบิชเนี่ยปีกะลีเดียวจังตัวแรกเชิงจ้าโซลูชันเลยโอ้สิบวันลงงานแล้วเช่นเนี่ยบอกอันนี้แล้วน้องวินจีเอ๋แต่เขามาโกมันมาปีผู้คุมาปีผู้รอเลยแต่มุมมุทักการที่สุดใหญ่แต่มาได้เช่นกูไอ้น้องจ้าบีเอ็นน้องมาจอรอเลยสิขันซาชัดยาอย่างเปล่าหน่อยไอ้ยน้องสวยตะคุกุสวยไอ้ที่หายอะตะคุกุสวยสิขันซาชัดยังเท่เลยบอกเนาะไอ้น้องจ้าพี่ไอ้น้องมาจอรอสิขันซาชัดแท้สารุษีลูกเต็นาพี่เต็นาอะไรมีลิลิวไปปูพี่เอามาลูกพี่เต็นอะไรมาปูพี่เอามาเกินเนี่ยบอกสิขันซาชัดเท่าไอ้ยามยาลุษีงี้เราว่าเรื่องสิขันซาชัดเท่าไอ้ยามยาเลยค่ะจ้าอามาเลยไอ้ยามพี่เต็นมาทอมันนั่นนี่แหละยามลูกพี่เต็นคุณเอาไปเนาะกว่ากะลิมีเลยพี่ตาบีสุดเลยค่ะจ้ารอตาบุญเนี่ยเลยปูจีลาเลยพี่ก็เลิกเสียอีเลยปูมีอะไรเลยเออเลิกเสียอีเลยปูมีอะไรเลยสุดแล้วค่ะจ๊อแต่ยาก้าลีกูมาเฉยมาเล่าเฉยมาเล่าได้ค่ะจ๊อแล้วกูเฉยกูอันนี้ทั่วพูดเราไปสินะเนี่ยคู่สุดลุชเลยไลฟ์ลุยเนี่ยแต่สกินแคร์เลิกเดี๋ยวสุดแล้วพาไปพี่ก็ได้เฉยกูนักขุตรงเลยอย่างเลยปอนเนาะอะไรมีปงสามมีเลยปอพี่ว่าโอ้กะลีเจ้าตัวเองเนี่ยสูรุษเลยกะลีเจ้าตัวนั้นกะลีเจ้าตัวเนี่ยค่ะจะกะเจ้าตัวปู่เลยกูเลยกามาไม่ปู่เลยค่ะจ้ารอกามาอีเนี่ยเลยตัวนั้นในปีที่เลยในเดียอาสุยอันนี้เลยกินเนี่ยตัวยาลูกอาแม่โอ้พยาซาเลยสูบีดาเลยพี่เต้กะลีเจ้าปู่บีดาเลยพี่เต้สวยบาบีกว่าที่เชียร์กูเต้นเนี่ยปู่เลยดีละอันนี้เท่าเนี่ยกูเชียร์กูเปลี่ยนมีอันนี้เท่าเนี่ยอะไรมีบ่พี่อ่ะคุณเอาไปสู้กูอ่ะลูกเลยตีลงเลยสู้แล้วลูกยังนึกว่าแกสัตว์นะแต่เช่นพี่ไอ้ลูกสปาตีลงเลยพาลีพูดน้ำยาเลยบ่เนาะไอ้แกสัตว์คู่สู้ลูกเช่นเลยตีลงเลยสู้ลูกเช่นแล้วลูกตีลงเลยพูดพี่อ่ะยังนึกว่าสู้ไอ้ลูกมีลงอันน้ำไม่เป็นเนี่ยฟงนี่ยังจีบเด็กคุณเอาไปสู้ยังฟงนี่แหละยังมีลงมันชีพิโตอัตตาลีตัชลีอัตตาลีตุ้ตุลีพุ่ยมีมีลงลีเม่พี่อ่ะ
อะไรมีอะไรบ้างเนาะกูสักกูเลยกูรีเฟลชไปแล้วเดี๋ยวบ่อะไรมีอะไรไปแล้วพี่เด็กกูบอกว่าแต่กูก้าวไม่ทันเนี่ยฮะบ้างเนาะอะไรมีอะไรไปปูเบี้ยมาแล้วพี่ตามยาเลยคุณเอาไปเนาะอะไรบ่มีนัดทักพี่เนี่ยต้องรู้ยาวาละมามาอีเลยยาเลยทำไมจะน่ารู้ไอ้มีนัดทักพี่เด็กฮะที่เด็กน่ะมาลบพี่บุตาทูเลยตาทูเลยตาทูเลยมาเวทาละมาเวทาละมาปุ่นพี่เวทาละทีฮะเลยทีฮะตาทูเลยมาเลยแต่สุดปอดตัวไอ้แต่น่ะพอเราเล่ามาต้องยาเราสเตย์เราไหมนักเช่ายานี่ที่เนี่ยนักเส้นเนาะนักเส้นนักเส้นตรงเนาะนักเส้นตรงนี่เรียนหนึ่งอันนักเช่าไอ้วันเนี่ยจีเอ๊ะนักฮัลล่าที่เนี่ยนักเส้นตรงอ่ะไอ้ลูกจะชุดเดย์ยี่เดียเฉยสุดแต่ตอนนี้น่ะตัวลิตัวนี่เราไปแต่น่ะไอ้ลูกลิฟต์ได้ไปทั่วไม่ใจอยู่หรอกไอ้ที่เนี่ยนามาเจ้าตาก็ยายชวนว่าลาลาเมียวเลยไม่ใช่ทีน่าสีเลี้ยบอะไรจ้าไปตัวพี่วันนั้นเลี้ยมิวเลยโอ้สีโปลี่เชียนเนี่ยจ้าไปตัวพี่ทีไม่ตะคู่ไปกวาดพี่ออกมาลุชนชวนพี่เนี่ยมาจ้าเลยเลิกพี่วายเลยบ้าว่าพี่ลุลุมยาเราตัวเลยเนาะลุสอทีฮาลี่ก็รอเส้นพี่เองมาไปเล่ายาลาสออเปลี่ยนเลยเปลี่ยนเลยตัวจะไม่รู้ตัวเลยเนาะเปลี่ยนตัวยังเป็นมันนะแต่ทำอยู่ตาแต่ทำอยู่ก็เลยจ้างตัวจูรุ่นเลยเนี่ยโอ้กูเลยก้ามองนี่อยากเป็นมันเนี่ยไดรเวอร์ขอพี่ตัวว่าล่ะสุดไดรเวอร์ขอพี่ตัวอย่างนั้นเลยไอ้ก้ามองรุ่นเสียตัวเนี้ยมองแต่ตัวเลยตัวเนี้ยมองเห็นจ้าตัวดีละลูกตัวเนี้ยมองเห็นสิ่งที่มันจ้าลูกโอ้นี่แหละนี่ลูกมีอะไรมีอะไรลูกอะไรมีอยู่พี่ตาอะไรมีบ่เพราะว่าไอ้เช่นนี้แต่ตัวอะไรเขาเด็กตัวเนี้ยล็อกอะไรมาเลยกูเย่กูบอกว่าเนี่ยกูเรามาปูหลังเสียเลยอะอันยาอีเวดีอะแล้วกูบอกว่าเนี่ยกูปูหลังเสียอันยาเนี่ยขาดจอดตุ้มยาเนี่ยปูหลังเนี่ยอุตส่าห์ดีสุดเลยเลยกูบอกว่าเห็นมาเอาไปมาขายในนอร่ามาแต่งกว่าโอ้สิ่งนอเชียพิเศษเลยสุดยิ่งมาซื้อซาร์โรแล้วกูไปรูปยามแล้วกูโอ้นักดิบที่จะหายสุดได้ดีออกมามาซื้อซาร์โรเชิงกงลูกูว่าเนี่ยกูกะลีกะซายเลิกพูว่าเฉยๆเลยหลุดดีเลยซิบายเลิกพูเฉยๆเลยหลุดดีเลยเปาะกูกูกูเลยเฉยๆปิ๊บๆเลยหลุดดีเลยสุดแต่ขาจรเลยมวยอ่ะดิบอกม้าเอ๋ยแต่ทุช้ายังไว้ขึ้นมาเลยญาณาเปียๆขึ้นนี่โลม้าเอ๋ยแต่มีละณแทขึ้นนี่โลมะมะกะลีมวยปิ๊กแกซาไว้ช่าด่าแลไม่ยะขึ้นม้าเอ๋ยเว้ยช่าราโรเลยอซาจ้องเนี่ยไปช่ามาแต่แม้กะลีมวยปิวาลุษิญเลยโหกะลีนูใต้เนี่ยเฉยสุดเนาะเว้ยก็ไม่ช่าบาเนี่ยดิล่ะมันยันเชื่อได้ใช่ไหมเด็กยันเที่ยงไหนรู้ป่ะเด็กมาเที่ยงไหนวูไปก้าไปฉี่เด็กน่าจะมาไปสูเลยเด็กน่าไปสูป่ะไปเล่าที่เราสูเลยสูว่าไปเช็ดแต่เจ้าหน้าอย่าว่าเลยอะไรมิวอะไรไปเดามาเช็ดแต่เจ้าอย่าว่าเลยยังว่าพี่ร้องสูไปเช็ดแต่เจ้าไม่อย่าว่าก็ให้ข้าจะมาเอาหน้าอะไรมิวไปกูเอาเลยตาไปมาปูดเอาลูกคุณน่าไปจังหรอไปกันเลยแต่พี่ๆเนี่ยเลยซาซาเมียเราเลยปูปูลาเปียไทยเมียเลยซาบีไทยเนี่ยซาบีไทยเนี่ยสุดเลยข้าจอดไทยยันเมียเลยข้าจอดนะว่าเปลี่ยนตัวไปกันจะเชลูเอาเนี่ยเราไปเดาเอาเนี่ยจริงอ่ะพี่ตัวอะไรไม่รู้นั่นไม่ค่อยออกมาเลยทอดแตงตีถ้าตัวติดใจเนาะคุณเล่านี่เนี่ยเนาะแต่พัดตีแต่พัดจีพี่ตัวแต่แค่อากงไว้เนาะแต่พัดจีแต่พัดตีเนี่ยจะเนี่ยมาแต่ก้าวหน้าเลยตัวแต่แค่อาตุยโนยาเลยจูเนี่ยมาหูลูจูเนี่ยสุดจะน่าอย่างเจ้าเลยมูมูทักกาชูชินาจุยเนี่ยเฮ้แค่รู้จริงเปล่าไม่พาลาเลยเฮ้แค่อาจารอดจ้ายี่ชูได้ขาจารู้เสียงเปล่าสีตรงเนี่ยปอนอ่ะเปล่าสีลียี่ชูได้ขาใจตรงเนี่ยพี่สปีมุกพี่ได้ขาใจลีลีเนี่ยพี่มุกเดียพี่ไอ้มูนักกูมูรักกูไว้ละอะไรตรงเนี่ยพี่จ้าก็โหที่มาอย่างนี้ลูกญี่ปุ่นทุกเดย์ไอ้เฮดอนนี่ก็เลยหาตะคุตรงเนี่ยปอนอ่ะอะลูสก็สิ่งพี่แต่แม้สิ่งนี้เราจุดตาเราจุดตาไปแต่คู่เจ้าเราจะน่าเลยว่าก็มองทุกทีโอ้ก็เลยจริงเลยตอบแต่อะไรเลยสิ่งนี้เลยเก่าเลยแต่มีเนี่ยไอ้สกัดลำมาเลยเขาแต่ไอ้สกัดมีเนี่ยแต่สุดเนี่ยตัวเองไว้แต่
นมาลูกพี่ตาลองจ่าพี่ตาตุปัทมาเยียบบ่มันนั่งผ่าใจตุที่อายเยลล์มันตัดที่อายเยลล์มันปีชุดเยียบปีเนาะสาหร่ายมีอะไรเปลี่ยนสามไหมคือว่าเยียบผู้ชีเลยสุดเลยก็จะรอเมื่อนาเปียเปียให้พี่เนี่ยมาสุดเลยฟ้าบอกเลยเปียมีเส้นเชื่อมาลูกเมื่อนาลีเลนเนี่ยพ่อปาลีปูยอลาวาลูกว่าโอ้ไม่ได้มีอะไรต่อชาวโลกแต่ลูกมันเข้าตัวสุดเลยก็จะรอเลยอันนู้นเป็นยาลูกที่อะไรไม่ชีโร่เลยก็จะรออันนี้ที่อายเตะจอยาลีเราไปชีอะไรแล้วล่าเชลโลไม่แต่ตมิลิโอยันเชลโลเลยเจสุมยายติมาเลยแต่ถ้าตมิลิอาตินาเลตูเดมาลาตู้เย่ขนาโกขนาโกว่าลิเย็นว่าแต่ถ้าเย่โหเงี้ยลีนว่าขนาโกตายไหมเพราะว่ามาลิอือเปียวซงส่วนลิตมิลิโอยันเชยไม่ดีละอายันเชต้าต้าวเลยเชต้าวจอร์บลูเปียวมเลยอากูราบอโนต้าเลยคู่เชงเงียซาลิโหตาเลยคู่เชิงยาซาตัวอเมซูรุเชนเลยแล้วมีไอ้รุเชนอ่ะอเมน้าว่าเลยรุตู้พี่ไอ้ตาพี่ว่าโหตอนนั้นเมงกะลียันรุเชนอะไรไอ้รุสรว่าตะมียาลาในเชิงจอรอตาเฮาเราแต่ตะคาติจาแต่กะยุไม่ใส่ผิดปูไอ้รุผิดแต่ปอเนาะบวมาไอ้รุอติเปชีดาบาเลยสู้อะคู่นอกไปมาอะตาเนี่ยตะมีเว้ยดีล่ะไอ้รุโหปะเสนสรว่าแหละลิกั่นไปเปลี่ยนพี่ว่าชาลุยาได้ปอเนาะโหปะเสนอ่ะแหละตะชู่โซลีไอ้หลูลีลงว่าปะสันโหก้งก๊อกเสียไม่ชื่อแค่อณีทาณีพี่တော့มาฉะฉิไอ้หลูบ่เนาะโหโหฉีปอกตาเว้ยผิ่ๆไหนกะจ้าฉีโซยเนาะปูย่าล่ะบ่เนาะไอ้หลูမျိုးฉีปอกตาเว้ยผิ่ๆบัวยาลงว่าไอ้หลูမျိုးเปียงเลยว้าได้หลูฤทธิ์ชื่อเลยถ้ากันเนี่ยใส่เนี่ยบ่เนาะเออโหไอ้ปะสันนี่บาดีแหละไอ้เหล่าฉิสိတ်แท้มาชื่อย่อชื่อฉินน่ะบ่เนาะだแม้ไอ้เหล่าฉิโอ้บวายีด้วยตันโมอะหลอบ่ผิดปูบวามาตะซาด้วยสู้อีกอู้เฉยมาตันโมอี้ซองอ่ะตะซาเนี่ยตาเนี่ยตะมีเว้ยไอ้ที่ตาเนี่ยตะมีด้วยกูโหออมเนี่ยไม่มีเดียวผิดฉินเนี่ยตรุด้วยก้าวเนี่ยไม่มีเดียวผิดฉินเนี่ยปีจ่ายเองไอ้หลอบ่ตรุบวาลีโอตะแตมแมกกะลีนีเบนีแลนปะไปแล้วไม่มีผิดฉินเนี่ยตรุบวาตรุจี้ละในคาใจถ้าง่าอเมลีสุบิกงอยู่บิเปียวลุยาได้อเมเตียอย่างผิดฉินเนี่ยပြီးတော့ကုတ်ကလေးကိုလည်းလို့ပညာရေးကိုတစားကြောပညာရေးမှာအရာအားနဲ့နေပညာရေးအရာအားနဲ့အာမြချီနာနေအပေးနေပါမမရေးတဲ့ကျေးဇူးအများကြီးတင်ပါတယ်ရှင်အာအဲ့ဒါအဲ့မြဩမြချီနာတော့ဖြစ်သွားပြီအဲ့လိုအခုနောက်ပဲဆိုရင်တစားလေပညာရေးအရန်ဦးစားပေးတာကိုကိုရေကပညာမရပညာကကောင်းမတင်ခဲ့တဲ့အခါကျတော့ပညာကောင်းမတင်ခဲ့ဘူးဆိုတာကမိဘတွေကတစားကိုတင်ပြီးတယ်ဒါပေမဲ့တစားကိုယ်တိုင်ကတစားအုံနောက်ကစာလက်ခံလို့မရတာစာကိုမရတာတမီးလေးကကျူးလစ်တင်တင်လားကျူးလစ်တင်တင်လားရှင်တဲ့တစားတမီးလေးရဲ့ဒီအင်္ဂလိပ်နာမည်ကကျော့ကျူးလစ်ပေါ့နော်တစားကျူးလစ်ပဲအရန်ချိတ်လို့ကျူးလစ်လို့ပေးထားတာမြန်မာနာမည်ကျတော့တစားမျိုးမြင့်ပေါ့နော်တရုတ်နာမည်ကျတော့ဟာပေါ့ဂျင်ရိတ်လို့ခေါ်တာအဲ့ဒါတစားငယ်တော့ကစာအမေကအဲ့လိုတန်းတန်းနေအရန်တက်စေချင်တာဒါပေမဲ့တစားအုံတော့ကမမီဘူးတစားအုံတော့ကအဲ့လိုဟိုစာတွေမြင်ပြီဆိုအရန်အိတ်ချလာတာပြီးကြခေါင်းအရန်ကြီးလာတာအဲ့လိုမျိုးအဲ့လိုဖြစ်တာစာအရန်ကြောက်တယ်ဗောနော်စာကုတ်ကုတ်ကိုလည်းအဲ့လိုညံ့တယ်လို့ခံအဲ့လိုတွေးလိုက်လို့လားမသိဘူးစာကလုံးဝဟိုဟာအုံနောက်ထဲမှာမဝင်တော့တာအခုလုတ်တဲ့ဆက်ကလေးကပမာရလဲတဲ့အခုလုတ်တဲ့ဆက်က GMG မောမဝယ်ထားတာပါဒီကောင်းနေနာဒီကောင်းနေနာဆိုတော့ဒါကနံပါတ်3လောက်ထားတော့ဒီဒုတိယတစ်ဆက်နည်းနည်းလေးဟိုဆက်ဖြစ်တယ်။ဟုတ်ကြည့်မီယိုကားလေးလို့က3လို့ရတာတဲ့3လို့ရတယ်ဒါပေမဲ့အဲ့မီယိုအယိုးလေးပုံမှာဆိုရင်တော့ဒီလိုအယိုးလေးပုံမှာဆိုတော့တော်မလုံနေပေါ့နော်လုံပြီလည်းဘာမှမဖြစ်ဘူးဒါပေမဲ့မီယိုပုံမှာဆိုအစီမသိမရှိရအစီရှိရနေရာလေးပဲလုံလို့ရမှာလုံပေါ့အဲ့လိုပါမိခေကောင်းလည်းဖြစ်တယ်စနီကောင်းလည်းဖြစ်နေပါတယ်မာကြီးတဲ့ကျေးဇူးအများကြီးတင်ပါတယ်အာတစားလဲအဲ့လိုမိခင်ကောင်ကဇနီးကောင်ရောဖြစ်အောင်လဲတစားစူးစမ်းပြောနေနေတယ်ပေါ့နော်ဟိုဒါမကောင်းဆိုလို့ရှိရင်တော့အခုနေနေတာမကောင်းဆုံးတော့ကိုစိုက်ထိဆိုင်ဦးစိုက်ထိဆိုင်တစ်ချင်းပဲဆိုပြမှာပေါ့နော်ကိုစန်းတလောက်တော့ကိုစူးစမ်းခဲ့ပါတယ်ထိတ်ဆုံးချီမြောက်ခဲ့ရတော့လဲလက်တော့မကပါလေအဲ့လိုဖြစ်သွားဒီထပ်ပူပြီးမင်းလိုကိုမဖြေနိုင်ဘူးအဲ့လိုဖြစ်သွားတယ်ဒါတစားလုံနိုင်တာအကုန်ပဲဒ
ตอนนี้เนี่ยโซโลชันเลย challenge กับยากเลยทีละแต่ถ้าเงี้ยตรงตัวมีเลยเงี้ยตรงตัวมีสุดหรอต้องติดเยอะก็เนี่ยเปล่าเนาะต้องเจ้าแต่ถ้าเมียเนี่ยอามาเรียก็ลองลบไปยากเลยทำไมสามแม่สุดเลยเมียยังตั้งชื่อนะใจเกลือสุดหรอทำไมขวัญเด็กประกันนี่มีบุคคลเนี่ยเป็นไม่เว้นแต่ถ้ารู้ไอ้ประกันตัวน้องในเลยปีส่วนที่ชอบเกลือปีส่วนไอ้ประกันสิ่งที่สิ่งน้องสาสอบเปลี่ยนสีละเมียแล้วจะมุ่งถ้ารู้แล้วว่าอเมียอลูกเป็นโมเวนเนี่ยค่ะจะเราพามาไม่รู้แต่บุพามาไม่รู้แต่บุสักก้าวล่าสุดมาก้าวคู่เชนที่เห็นเซมอยู่เราไปเช็ดแต่เดี๋ยวกูเช็ดแต่เห็นแล้วกูสามไม่ยาวอะไรอยู่บ่อลูกสิเลยค่ะจะเราเลยโหอมาดีโซลูชันเลยกูว่าต้องมาเจ้าสักทีเดียวจะจำลูกอมาไม่เปล่าลูกอเมียเนี่ยอมาดีอะนอกจากนี้เลยลูกปีเดียชุดเดมาโซลูชันเลยชุดเดกิซ่านูปิญญากิซ่าโอก้าวมุมมุมลูลูยาวลูไอ้ยาไอ้นูปิญญาลูกเต็มเปอร์เซ็นต์เนี่ยมีบ้าเลยมาปีอะมาเลยเลยมาปีกูหากูต้องหนาเนาะต้องแค่ละกูหากูต้องแค่ละอะลูต้องแค่ละแต่แม่เลยอะมาเลยอะมีเลยกูเนาะนอกจากนี้อะลูสับปุ๊บเลยลบปีเดียบ่เนาะอะลูเลยพูดชนะอะต้องมั่งเจ้าเห็นว่าจะเปล่าเราต้องมั่งเจ้าเลยสุดไซนี่มามุ่งต่อเวซ่าเลยโซลูชันออกมาไอ้ภาษาของตัวเขาตุ้มยาวเชียงไคนะไอ้ภาษาเยอะสุดเยอะปีเยอะอะลูภาษาในยีเลยเดี๋ยวนั้นมาเลยเห็นว่าอะไรอยู่บ่เนาะเราอะคือไอ้น้องจ้าเบียเข้ามาจอรอกูว่าโหตาโอ้เลยกูเว้ยกูเว้ยเปลี่ยนทิ้งอย่างเลยไอ้ลูกสุดเลยข้าจอรอสักวันเช้าสุดจะทำตัวอยู่เส้นไม่เปลี่ยนอะไรเลยมันน่าสาสาบัวเซนายเล่าทูนี่บีเล่าจ้าสาบุเล่มเล่าเท้ากูสาบุเล่มเล่าเท้าภาษาเล่มตีมันน่าสาสาบัวสุดเลยไอ้ลูกชายเลยตานี่เลยสาสาบัวสินะดีงานนี้เลยสาสาบัวสุดเลยย่าสาสาบัวสินะดีบ่เนาะไอ้พ่อมามาเข้าเตะเตะตรงนั้นกินซาลองจะจ้าตัวสินะยาละไอ้ยังอยู่ตาหงจีนี่อะไรแล้วมั้ยเออกะเลียล่ะบิซอปูซูราบ่ลูจีอ่ะมะซาเบ้นี่ยายะดิเอลิทําแม้กะเลียมะซาเบ้นี่ลูอ่ะไม่ยาละตูรู้ผ่นผิวตูตะตาโหผ่นผิวตูตะบัวผ่นอะตูเอตูรู้ขนาดกูผ่นผิวปูอ้งนอกผ่นผิวบัวอะซาตอกกางๆซามายาเลยเออดีกะเลียอะซาตอกต้มแน่ซาบ่อี้โหตะนาเปลี่ยนซินซายาราเยลูจีซาบ่ซินซายาราเยตูรอตอตอยู่ลิคักแค่เนะดีล่ะซินซาตัวกะลิปล่อยตอตอยู่อะต้มมะจ่าวบ่เนาะเออดาတော့အခုလက်ရှိကိုကိုလည်းစူးစမ်းပြီးတော့မှကလေးတွေချက်ပေးနေရနေ့လဲစားစားဖို့စီစဉ်ပေးရဒီဒါတွေကတော့တစားနေနဲ့ပြောမယ်ဆိုတော်တော်ရွတ်ခတ်ခဲ့တယ်လို့မမအဲ့အနုပညာလောကတဲ့ဘလူကနေဝေးဖြစ်သွားတာလဲတဲ့အနုပညာလောကတဲ့ဘလူဝေးဖြစ်သွားတာလဲဆိုတော့တစားကဆယ်တန်းပြီးတဲ့အချိန်မှာအလားတက်ဖို့အရန်ရိတ်ချင်တာပေါ့နော်အလားတက်ဖို့အရန်ရိတ်ချင်တော့တစားไอ้ตรงอ่ะว่าเลยนาเกนาเกตัวนี้ป่ะนาเกสอ2009ล่ะไม่ดี2009รอบก็ป่ะไอ้เฉยมานาเกผิดไปแล้ว1ล่ะ3ล่ะรอบนี่တော့ทีนี้อลาตะบုံตั้วยึดตาอลาตะบုံตั้วยึดตานี่มาทีนี้โหถ้าปีไว้ทุกคนได้ตัวไม่ผิดสอปีไว้อลาตะบုံตั้วยึดตาก็นี่มาตะซาโหกูไหนอาตูบ่เนาะอูไหนอ่ะตะมี้แหละจอญาเบบ้อยิ่งมะลาแหละอะห่าแหละงี้เนี่ยปะเสร็จยามาแหละยิ่งฉินลาสรอกปะเสร็จไม่ปี้เนาะยิ่งมาตีลาตะแกอายาลงฉินลาดิงาเนี่ยเอ้ตะมี้ยิ่งฉินเลยตะมี้ยิ่งฉินเลยลูกဟုတ်တယ်2009ခုနှစ်ကตะซา2009ခုနှစ်ကตะซาอัตตะ19มาตะซาအဲ့ဒီအလားတပုံยิ่งတာနေอ่ะตะมี้ยิ่งฉินเลยลูกอ่ะဆိုရင်ဆိုတော့อันเนี่ยgalance bebo ปอเนาะ galance ปอไอ้ไอ้ห่าเลียวซะပြီးတော့มา bebo ยိတ်ဖြစ်သွားတော့ไอ้ bebo ကยိတ်ပြီးတော့ဒီအင်းရကန့်ပေါင်းနေมาတော့ဒီတကုံစန္ဒနာ bebo ဒီมาတော့ထောင်းနေပေါ့เนาะไอ้တလအသွေးมาတော့တစား VIP ခေါင်းလျှော်ရေလဲတစားยိတ်ရတယ်ပြီးကြတော့ zero net လဲတစားတလကြော်ပြီးတော့ยိတ်ရတယ်ပေါ့เนาะအဲ့တော့အဖေကိုတစားပြောတာminimum လောက်ချင်တယ်လို့ပြောအဆိုရင်လည်းတနစ်လုံးတယ်တနစ်လုံးလို့မအောင်မြင်မလုံတော့နေတယ်တကယ်တမ်းတနစ်လုံးရင်မအောင်မြင်ဆိုအဲ့ခက်ကအရန်လူတိဖို့ကအရန်ခက်တယ်လေမဂ္ဂဇင်းပဲမဂ္ဂဇင်းပဲရိတ်ရတာလေအခုလိုအင်တာနက်တွေဘာတွေမှမရှိတာဖောက်ဖို့အရန်ခက်တယ်ပေါ့နော်အဲ့တော့ဒါမဲ့လည်းကိုကလည်းအဲလှုပ်ချင်တော့အေးရတယ်တမိတနစ်ပဲတနစ်ပြီးလုံးလို့အဲ့လိုပြောပြောလှုပ်ရင်းနဲ့မှဟိုကံပါကံမဲကောင်းတာပေါ့နော်ဟိုအဲ့လိုဆိုလုတ်ဖြစ်သွားတာစတိုက်လို့လုတ်ဖြစ်သွားတာပေါ့နော်လုတ်ပညာလုတ်ခဲတာ2019ကနေလုတ်ခဲတာ2019ခုနှစ်အထိပေါ့နော်2019ခုနှစ်အထိဆို2000အဲ့ဆိုဟိုပါပေါ့ခုနှစ်နှစ်လုတ်ခဲတာပေါ့
คนนี้ลูกเขยลูกเขยเฉยตัวที่มาเลยกูนั่งไม่ยาละเฉยมาอะไรมีปนกูเย่กูบูบิโจซายามาไม่เบียมาอะไรกูลูกจ้าสาวพี่เขยเฉยนี่แหละสิอ๋อพอสิ่งที่เรามาตุ้ยเลยยาละตุ้ยเลยเดล่าเลยตามไม่เจ้าสุ่มยาอีกแต่มาเลยใช่นั่นเนี่ยตัวเองวะเนาะเนี่ยตัวเองวะแต่เราทำในเยลล์สุดตัวลิสิบีไว้ตอนนี้มันก้าวไม่เลยเนี่ยนุ่มปัญญาลีดีกาเนี่ยนงเนี่ยเขาตีนงก้าจะเราจะยิ่งจะนั่นแม่ตัวโตลีว่ายาปีมาจีโมเรนที่จอนยาว่าจอนยาโมเรนพักกันเนี่ยนั่นแม่ยาบีมาวิดีโอไลน์พักกูเปล่าหน่าบ่เนาะวิดีโอไลน์พักจอรออาซาโรงาเดาแล้วแกแล้วเนี่ยการีอะมีอะไรสิแต่แม่ไอ้การีมาจอรอพลิมิวเลสรอโหมินมีเย่ว่าบ่มินมีนั่นแหละบ่เนาะอามามาเดาตุเดียเดาแหละบ่เอ้พี่เดาอาซอยเดียร์เลยแค่โน้ตีละอะไรมีบ่โหงาสิชอบเส้นเราไปปาบีนเดียร์แม่แค่โน้อะไรมีสอအမေရေးဘူးလို့အဲ့လိုမျိုးပေါ့နော်ခေါင်းဆောင်ပဲစပြီးတော့မှစောင့်ဝင်ကစားခေါင်းဆောင်အခန်းထဲပဲရိတ်ချင်နေဆိုပြီးအဲ့လိုပဲစောင့်တာစောင့်တာအကြာကြီးပဲအဲနှစ်နှစ်လောက်နေတော့နှစ်နှစ်ခွဲလောက်နေကြတော့မှအဲ့လိုကိုပထမဆုံးအဲဦးကြီးစောပေါ့နော်အဲစာတူရီယာဦးကြီးစောကအဲရဲတိုင်းနဲ့ဂိုင်းဖို့ဟိုတစားကိုခေါ်တော့အဲသွားပြီးရိတ်ဖြစ်တာပေါ့နော်အဲ့ဒါပထမဆုံးတစားရဲ့ကားလေးပေါ့အဲ့ကနေမှတစင်တော့ရှောက်ရေးဖြစ်သွားတာပေါ့နော်အဲ့လိုမျိုးပေါ့အစတော့ကတော့မငိုတတ်ဘူးငိုခိုင်းတာအဲ့ဒီရပထမဆုံးအဲ့အချစ်စိမ့်စိမ့်ကားကလည်းငိုရတာတော့ရှောက်လေးအဲ့အချက်မှာကို့ဟို driver ကလည်းမျက်ရည်အစ်စ်ကြီးနဲ့ငိုခိုင်းတယ်မျက်ရည်အစ်စ်နဲ့ငိုခိုင်းတော့မျက်ရည်ကဘယ်အပေါက်ကနေဘယ်လိုကြားမလဲဝင်အောင်ဘယ်လိုကြားမလဲတော့ကမသိဘူးလှုပ်လည်းမလှုပ်တတ်ဘူးအဲ့လိုဆိုတော့ဟိုအဲ့တော့မမိသေးတယ်ဦးမင်းဦးကပြောတာပေါ့နော်ဦးမင်းဦးနဲ့တူတူရိုက်တာဦးမင်းဦးကတင်စားရဲ့အဖေနေရာမှာပေါ့နော်အဲ့တော့ तू ကแต่ถ้ามงโลဆိုပြောမှာဆဲတယ်တိလာဆဲရပါတော့တုံးကြောက်ဘာညာဘာညာနဲ့ဆိုတော့ကိုကအကျိုးကလည်းတင်းတယ်တော့တိလာ तू ကငါ့ကိုကို့ကိုဆဲတာမျက်ရည်ကြောင်ဆဲနေရယ်ဆိုတာတိရအခါကျတော့မငိုဘောတော့အဲ့လိုပဲကြောင်ကြောင်လေးနဲ့ကြည့်ရအဲ့နဲ့ तू ကဘယ်လိုပြောလဲဆိုတော့တမီးတဲ့နင်းနဲ့နင်းရမီးပါလေတဲ့မရှိတော့လို့နေခံစားကြည့်ကြည့်ရအဲ့လိုဆိုရင်နဲ့နင်းမှုရတာလိမ့်မယ်တဲ့အဲ့လိုပြောတော့အဲ့တော့ကိုကခံစားကြည့်ရဒါမဲ့ဆက်မကောင်းဖြစ်တာပဲရှိရမျက်ရည်မထွက်လာအောင်ပေါ့နော်အဲ့တုန်းကလည်းလေအဲအဲ့လိုမျိုးပေါ့ဒါမဲ့လည်းစူးစမ်းပြီးတော့အရင်ကိုရဲတက်ကလည်းအရင်တင့်မိတယ်အဲ့လိုစူးစမ်းပြီးတော့ငိုဝင်းငိုဝင်းနေတော့အဲ့ကားလေးကတော့ငိုရငိုလို့ရပါတယ်အပေါက်လည်းပေါက်သွားတယ်ပေါ့အဲ့ကားပေါက်လို့လည်းနောက်ကားလေးမှလည်းဆက်ပြီးတော့ကိုကန်လန့်နေပေါ့အဲ့တော့ဒုတိယကားကိုရဲတိုက်အဲ့ကိုကောင်းခန့်နဲ့ရိုက်တဲ့ကားပေါ့ကိုကောင်းခန့်နဲ့ကားရိုက်တဲ့ကားမှကျတော့ဒီကဟာတကားလေးပေါ့ဟာတကားဆိုတော့မငိုရအောင်မငိုရတဲ့ခါကျတော့အရန်ပေါ့တာလေးစိတ်ထဲမှာလည်းဘယ်လိုဖြစ်သွားလဲဆိုတော့ဟာငါမင်းမီဖြစ်တာလို့လို့ပေါ့ဟိုဒီတကားကထွက်တော့မထွက်သေးဘူးငါနောက်တကားရေးရတယ်ဆိုတော့စိတ်ထဲမှာလေးအဲ့လိုငယ်လဲငယ်သေးတာကိုအသက်က20လောက်ပဲရှိသေးတယ်အဲ့21ပေါ့အေး21လောက်ပဲရှိသေးတယ်ဆိုတဲ့ခါကျတော့အရန်ရကိုတက်ကလွယ်ကူတဲ့ပုံစံမျိုးဖြစ်သွားတဲ့ခါကျတော့အလုံးမသိအာယုံမဆိုင်ဘူးလေအာယုံသိမဆိုင်တဲ့ခါကျတော့အဲ့မှာခဏလေးနည်းနည်းလေးပြန်တန့်သွားသေးတယ်။ပြီးကြမှကိုကလည်းအသက်21လောက်ခါကျမှအာငါထွက်လာတဲ့ကားတွေကငေါကူငါတော့တဘောမကြောက်ဆိုလို့ရှိရင်တခြားလူတွေလည်းငေါကကြည့်ချင်တော့မှမဟုတ်ဘူးဆိုပြီးတော့ပြန်စူးစမ်းရင်းနဲ့မှအရန်လိုမျိုးဟိုငိုတက်သွားတယ်ပေါ့နော်ငိုတက်သွားတယ်ပေါ့အဲ့လိုပေါ့အခုချိန်ငိုဆိုလို့ရှိရင်လည်းဒါငိုရအရန်အဆင်ပြေတယ်ပြီးတော့အခုဆိုပို့ဆိုတာပေါ့အခုဆိုကိုကဟိုကလေးမေးလဲဖြစ်သွားပြီဆိုတဲ့ခါကျတော့ဟိုမုကလေအရန်တော့အလိုခေါ်စားမလို့ဒါပေမဲ့ကုကလေးကိုစဉ်းစားပြီးတော့လဲအလိုငိုတဲ့ဟာလဲမလုပ်ချင်ဘူးပေါ့နော်လုံးလို့လဲမရတော့ပါဘူးတင်သားကိုင်းလို့လဲရတော့မှာမဟုတ်ဘူးတင်သားကလေးတွေကအပြင်မှာပြိတက်တင်နေတဲ့ဓပုံရိုက်တယ်ဆိုလို့ရှိရင်တော့မှအရန်ဥတူရယ်အဲ့လိုဆိုတော့ဒီနုပညာလောက်ကတော့ပြန်လို့လို့ကတော့ရတော့မှာမဟုတ်ဘူးဒါမဲ့တစားအလုတ်ချင်ဆုံးဘဝကြီးမှာအကျဉ်းနဲ့ဆုံးပေါ့နော်ကိုလုတ်ခဲတဲ့ဟာဆိုရင်တော့ဒါမ
เมนมีเลิกเคยราบอเนาะการยิ่งเคยราอย่างใจเด็ดการยิ่งเนี่ยเราหมุดเวียราอย่างใจกะซึ่งซ่าเมนมีพี่เด็กเชนว่าเราหมุดเวียราเราที่ไม่ใจบูงูย่าได้คันนี้สุดเจ้าตาไอ้คันนี้มันมีปีวายเองเราอีแต่เราจ้าวาเลยบอเนาะอะไรมิวไอ้คันนี้แต่คันปีวายไอ้งูย่าได้คัดแต่คันเราตีย่าได้คันนี้สุดเองปีวายเลยสุดเองอย่างแต่บอจ้าป้อป้าว่าวิงาคัดแต่คันนี้มีเราบอเนาะอะไรมิวบอนับเป็นจรอไอ้คัดแต่คันนี้ยิ่งชนะไอ้คัดแต่คันนี้ยิ่งยาละกูกะงาไอ้กะทว่าลาวิสุงาไปแต่ที่อาเป็นลูกยอมเลยงาเป็นลมโยติกามามาลุตตาโอ้แต่นาลุตตาเกาหลีตาดิกาลีอารอดรู้ยังใจแต่ดิกาลีมาโอ้เจ้ามาเกาหลีดิกาลีมาดิกาเอายังงูยาราเวจีพี่ยอมยังยืนจ้าเลยลูกพี่ยังยังทบจ้าลมโยอะลูบอเนาะไอ้ตัวอารอดยังนึกเป็นยาลูกยายังใจแข็งบอเนาะยิ่งมาลีรู้เราอุตุนี่เนี่ยกะลีเดียอุตุเรามาบ่าวเลยกะลีเดียรอดตัวตัวว่าโอ้มันตีกูเลยกะลีเดียมันตีเลยค่ะจ้าจับผมยิงหน่อยยังอุตุฮอปป์ใส่ตัวอะไรดีเด้อเนี่ยไอ้ยังชุดตาเว้ยจะซุ่มย้ายตัวมาเลยใช่ไอ้ยังนึกอยู่ร้านแม่มาเลยปากกอลเลจินเต้าตาเลยเนี่ยแต่ถ้าปากกูจะปากกอลเลจินเต้าตาเลยสูรุ่งเช้าแต่ถ้ากอมงกอลเลจินแต่ถ้าตาพี่เจพี่อ่ะคู่แต่ถ้าทีนี้แต่ถ้าซาร่าเนี่ยมีอาวะแต่ถ้าปุ๊บเนี่ยโอ้เป็นสิ่งเปลี่ยนเนี่ยโอ้งบีเยจูเนี่ยซาลาอันยาอีไอ้ลูเห็นใจลูกสุดเป็นเล่นในซาเลยแต่เล่นในซาตีอันละไอ้ลูเลยอันยาอีเว้นอะไรคุณเอาไปอะซาซาลูกเช่นนี้ไอ้ยังใจที่หาซาเลยว้าบุเราไม่เนี่ยว้าบุไม่ไปจะขายได้มีอยู่ชาละอะไรมีอะไรเช่นนี้ยังก้ามีอันยาอีซาบีจีได้ขจามาเป็นแค่กงว้าบีสุรอลีเล่นเสียอีพี่ตัวละปะเนาะอะไรโอ้แต่นะทีนี้สาระยาวารอขนาดนี้ใจแต่นะกอมอนเต่าเมย์พี่เขามันน่าจะรู้สิกอลเลจินเต่าเมย์กอมอนทุเรศหายไปเต่าเมย์ปะเนาะคุณลองสิรอแต่เราแต่นะวิชารู้สิสาเนี่ยเลยชอบเลยยาสุจริงจริงยาเราไม่สาเราแต่นะสาหาต้องไหนเราก็มาสาหาเพราะว่ามาเลยจะเซ็งดีเทมาแต่ยังเสียชีสมินมีดีเทียแต่ยาบอเลยชุดเดิมใหม่เลยจะซูมยาอีกเดิมอะไรสิตะคาดลีจ่อรอเลยหัวบ่ตะนาสุอคุสุยนะผู้เปี่ยวเนี่ยสุบีตลอดไม่มาပြောเลยบ่เนาะดาแม่ลีตะนานะผู้เปี่ยวน่ะอ่อตะนาตะคามาลีอาเน่แช่ลุรอไม่มีบูตอดีอายะอาเน่แช่สุโลชินเนี่ยดาเปลี่ยนเปลี่ยนลงมาไม่อยากดีนาอธิสะเปนตัวทาลุบ่ไม่อยากอ่อตะคาลีจ่ายกุกุกูพยาไปได้ไตจีนัตตาปูบิ้วกาวเนี่ยตะนารออเมยะกุกุกูเปลี่ยนไม่หนีนายอูนี่ไดไม่เปลี่ยนนายอูပြော့ကိုကိုရဲ့ဒီမျက်နှာကိုလည်းခွဲစိတ်ပြုတ်ပြင်မယ်ဆိုလည်းအများအားခွဲစိတ်ပြုတ်ပြင်နေလဲအောင်မြင်မှပဲအောင်မြင်တဲ့လူမှပဲအောင်မြင်တာလीတချို့ဆိုရင်ဈေးကြီးကြီးတော့ပြင်နေဒါပေမဲ့သူလိုချင်တဲ့ပုံစံအတိုင်းဖြစ်မလာအောင်လीဥပမာမျက်ရည်တွေပါလीဆိုလို့ရှိရင်လည်းမျက်ရည်တော့ခွဲတယ်ဆိုရင်လည်းကိုလိုချင်တဲ့မျက်ရည်ပုံစံအတိုင်းမဖြစ်လာတဲ့လူတွေရှိတယ်ကိုရီးယားမှာပဲတော့ခွဲခွဲဘန်ကောက်မှာပဲတော့ခွဲခွဲစင်ကာပူမှာပဲတော့ခွဲခွဲပေါ့နော်အဲပြကြရတချို့ဆိုလို့ရှိရင်နှာခေါင်းထဲတဲ့လူတွေဆိုလဲဒါကံကောင်းမှလလလေးရတာကံမကောင်းကိုကကံမကောင်းဆိုရင်မလိုက်ရင်ဘယ်လိုလုပ်မလဲနော်အဲ့လိုဆိုတဲ့အခါကျတော့ကိုကတော့အဲ့လိုလုပ်ရင်နာမှာလဲကြောက်တယ်တတိမရှိဘူးအဲ့တော့ကိုရဲ့ဒီဖျားပေးထားတဲ့အတိုင်းပဲအဆင်ပြေတယ်မလောက်ဆိုလဲဒီမလတာကိုအတွက်တော့ okay တယ်ပေါ့နော်အဲ့တော့ဘာမှအသက်လဲကြီးလဲကြီးနေပြီဆိုတော့ဘာမှပြင်ချင်တဲ့စိတ်မရှိဘူးဒီလိုပဲမျက်နှာလေးကိုနည်းနည်းလေးဟိုတက်တင်းလေးဖြစ်ချင်တယ်နည်းနည်းလေးဖီရှ်ဒီလေးပေါ့အစီပိုလေးတွေနည်းနည်းလေးအဲ့လိုလေးဒီလိုလေးကြာချင်တယ်ပေါ့အဲ့ဒါဆိုမျက်နှာလေးကနည်းနည်းငယ်တဲ့ရုပ်ပေါက်တယ်ဆိုတော့အဲ့လောက်ဆိုရပြီအများကြီးလေးအဲ့လိုလေးနဖူးပြောင်းနေတယ်သပင်သွားစိုက်ပါလားဆိုအဲ့လိုမျိုးတော့မလုပ်ချင်တော့အရန်ပြင်ပန်းနေဒီဟာလုတ်ပြီးွားပြီးဆိုတခြားကထက်လုတ်ချင်မယ်လေဒါတော့မှတင်တော့ဒါအခုဟိုဟာလေးဟိုဟာလုတ်ထားတယ်တက်တူထိုးထားအဲအဟာတက်တူထိုးထားဒါလေးကတော့အဆင်ပြေတယ်အပြင်သွားရင်လေမျက်နှာပြောင်းနေသွားရင်လည်းကိစ္စမရှိတော့လိုမျိုးပေါ့ကလေးမေမေတဲ့ဒါတော့လာနေတော့မယ်တဲ့ကျေးဇူးများကြီးတင်ပါတယ်ရှင်အခုကတန်းစားကမျက်နှာလေးလုတ်ပြပါပြီဆိုတော့မျက်နှာတော့တက်လိုက်ပါအောင်မယ်ရှင်နောက်နေ့မှတန်းစားပြန်ပြီးတော့မှ live လွှင့်ရင်ねစပင်ဘယ်လိုလုပ်လဲဆိုတဲ့ဟာပြပြပေးမယ်เนาะအားလုံးပဲတတား